ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบญาติโยมต้านตังหลาย เป๋นประจ๋ำ ในวันติ๊ด วันจั๋นทร์ แล้วก็วันคาร วันติ๊ดอยู่ตวยกั๋น 1 ชั่วโมง ตี๋ 4 เถิงตี๋ 5 วันจั๋นทร์ อันนี้อยู่ตวยกั๋น 2 ชั่วโมง วันจั๋นทร์ วันติ๊ดนี่ก็ตี๋ 3 ก่ะเนาะ ตี๋ 3 เถิงตี๋ 4 แล้วก็วันจั๋นทร์นี่ก็ตี๋ 3 เถิง 5 โมง เสร็จเรียบร้อย วันคารอย่างวันนี้ก็มีเวลา 1 ชั่วโมง ซึ่งอาตมาภาพก็จะอยู่กับศรัทธาญาติโยม ไปจ๋นเถิงเวลาตี๋ 4 เสร็จเรียบร้อยก็จะได้ถวายเวลาหื้อกับต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง เสร็จแล้วอาตมาภาพตี๋ 4 ก็จะเดินทางไปจังหวัดเจียงฮาย ไปวัดพระแก้ว ไปกราบสรีระร่าง พระเดชพระคุณ พระธรรมราชานุวัตร อดีตเจ้าคณะภาค 6 วัดพระแก้วเจียงฮาย เสร็จแล้วก็จะลวดไปตี้วัดพระเจ้าตนหลวง จังหวัดพะเยา ก็ไปกราบสรีระร่างของหลวงปู่พระอุบาลี คุณูปมาจารย์ อดีตตี้ปรึกษาเจ้าคณะภาค 6 อดีตเจ้าวาดวัดศรีคมคำ พระเจ้าตนหลวง เสร็จแล้วก็จะมาตี้อำเภอแม่ใจ บ้านสีถ้อย อำเภอแม่ใจ จังหวัดพะเยา ไปร่วมงานฌาปนกิจศพ โยมแม่ของพระคุณเจ้าตี้จัดรายก๋านในเครือข่ายวิทยุคลื่นสีขาว ซึ่งพระคุณเจ้านี่เปิ้นก็เป๋นคนพะเยา แต่ว่ามาเป๋นเจ้าวาดตี้วัดฮ่องกู่ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็เดี๋ยวก็จะเดินทางไป พระคุณเจ้าก็เจ็ดแปดต๋น ก็คงจะปิ๊กมาก็คงจะค่ำจะเดิ็กปู้นน่ะเนาะ ศรัทธา แล้ววันนี้รายก๋านบ่าย 3 ก็ขออนุญาตไปก่อน ได้แจ้งผ่านสถานีแล้วก็นิมนต์พระคุณเจ้าเปิ้นแตนแล้ว บ่หื้อญาติโยมเขาตังหลายได้ง่อม บ่หื้อญาติโยมเขาตังหลายได้ว่างเว้นจากเวลานั้น มาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา เจิญป้อแม่ศรัทธาญาติโยม ป้อออกแม่ออกตังหลาย ป้ออุ๊ยแม่อุ๊ย ไหว้พระกั๋นเหียก่อนเน่อ เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้วไหว้พระกั๋นเหียก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ต่อไปก็เจิญต้านตังหลายได้ฮับปอนเหียก่อน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน ไหว้พระแล้วก็มาฮับปอนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณ สุขัง พะลัง เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ อยู่ดีสบาย ได้ไหว้พระแล้วก็ได้ฮับปอนเป๋นตี้เรียบร้อย ก่อนตี้จะได้นำเสนอสาระธรรมะนี่ก็ แจ้งข่าวศรัทธาญาติโยมเหียหน้อย ก็เดี๋ยวจะลืม อู้ไปอู้ไปเพลิน ต๊ายรายก๋านวางสายหน้าไมค์ก็จะลืมไป สำหรับญาติโยมตี้ฮู้จักมักเกย ท่านธเนศตี้เปิ้นอยู่วัดสันทรายหนองแก๋ว หางดง วันก่อนนั้นได้แจ้งญาติโยมว่า โยมป้อของต้านคือป้ออินสวน กิตติวัฒนนานนท์ได้เถิงแก่กรรม ปัจจุบันเปิ้นก็ตั้งศพบำเพ็ญกุศลตี้วัดสันทรายหนองแก๋ว แล้วก็อาตมาก็สอบถามเปิ้น ก็กึ๊ดว่าเปิ้นจะฌาปนกิจในวันตี้ 14 แต่เปิ้นแจ้งตะวาว่า เปิ้นจะฌาปนกิจศพโยมป้ออินสวนนี่ วันตี้ 15 ศรัทธาญาติโยมต้านตังหลาย วันตี้ 15 วันตี้ 15 สิงหา นะ ก็แจ้งป้อแม่ศรัทธาญาติโยมต้านตังหลาย ก็เปิ้นก็ได้ตั้งศพบำเพ็ญกุศลไว้หลายคืนแล้วเหมือนกั๋น ก็บางทีอาตมาก็นึกว่า คืนนี้คงจะเป๋นคืนสุดท้าย แล้วก็ฌาปนกิจศพวันพูก แต่บ่ใจ้เน่อญาติโยม เปิ้นจะฌาปนกิจในวันตี้ 15 ซึ่งก็เป๋นวันพัด วันพฤหัสบดีตี้ 15 ตรงกับวันเดือนเป็งพอดีเนาะ วันศีล วันเดือนเป็ง 15 ค่ำ อาตมาก็บ่ได้ไปอะเนาะ เนื่องจากว่าต้องลงอุโบสถ วันนั้นพระก็เปิ้นจะฟังปาฏิโมกข์กั๋น ก็เว้นเสียแต่บางต๋ำบลบางตี้เปิ้นก็จะฟังปาฏิโมกข์ต๋อนบ่ายต๋อนแลง อันนั้นก็แล้วแต่ แต่ส่วนตี้ดอยหล่อนี่ พระสงฆ์คณะสงฆ์เปิ้นลงอุโบสถฟังปาฏิโมกข์ ในช่วงเมื่องาย 8 โมงปาย 9 โมง เปิ้นก็ลงอุโบสถกั๋น ก็คงจะบ่ได้ไปร่วมกับงานฌาปนกิจศพของป้ออินสวน เมื่อตะคืนก็ญาติโยมตางบ้านสบเตี๊ยะ หมู่ 2 บ่าเดี่ยวนี้ก็แทบจะลุกพ่องแล้วกา ตะคืนก็บอกว่า ถ้าลุกมาตี 3 นี่ก็เปิดฟังเน่อเนาะ เปิดฟังวิทยุหั้นเน่อ ฟังตี้ดอยสุเตพนี่ก็ได้ ฟัง 91 ก็ได้ สบเตี๊ยะนี่น่าจะได้ตี้ 91 นี่เนาะ สบเตี๊ยะ หนองป๋าสะวาย ดงหาดนาค หมู่เนี่ยใก้ๆ กั๋น กึ๊ดว่าตางห้วยโจ้เปิ้นยังได้เนาะ หนองอับจ๊าง ห้วยโจ้ หนองคัน หนองบัว แม่สวย โฮงงัวนี่ได้หมด ฮับฟังได้ แต่ว่าตี้สบเตี๊ยะนี่ก็คงจะได้อะ ตะคืนนี้ก็ฟังหลายท่าน ส่วนใหญ่เปิ้นจะฟังช่วงเวลาตี 5 แต่เปิ้นบ่ฮู้ว่ามีรายก๋านตี 3 บ่าเดี่ยวนี้ก็ถ้าจะฟังกั๋นนักขึ้น เพราะตะคืนนั้นไปบรรยายธรรม เปิ้นตอดผ้าป่า เป๋นก๋องทุนหื้อกับชมรมผู้สูงอายุ บ้านสบเตี๊ยะ หมู่ 2 โอ้ คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวง ไปกั๋นหลาย แล้วเปิ้นก็ตั้งใจ๋ฟังกั๋นดีแต๊ ป้อแม่ศรัทธาญาติโยมเน่อ ก็ฟังกั๋นอยู่เนาะ บ่าเดี่ยวนี้ ญาติโยมต้านตังหลาย มนุษย์เฮานี่มีข้อเสียอยู่ประก๋านนึ่ง คือว่าชอบเก็บกู้อย่าง อะหยังบ่ฮู้เก็บไว้ วัตถุก็เก็บ อารมณ์ก็เก็บ มีอะหยังผ่านเข้ามาก็เก็บใส่กระเป๋าเรื่อยไป เอาไปก๋องไว้สะปะ จ๋นปอบ่มีตี้เก็บนะ ถ้ามีตางปอจะเอานั้นมาวาง เอานี่มาวาง เนี่ย มันก็จะก๋องเนาะ เหมือนภูเขาเหล่ากา ถ้าเฮาเก็บไว้ด้วยอารมณ์ตี้หวงแหน เก็บไว้ด้วยอารมณ์ตี้โลภ ความตระหนี่ อันนั้นก็เป๋นกิเลสเกิดขึ้นในใจ๋ เยียะหื้อเป๋นภาระ เป๋นกังวลโดยสิ่งต่างๆ นิสัยของคนตี้ชอบเก็บหมู่นี้ ก็จะเป๋นอย่างเงี้ย เพราะฉะนั้นก็เลยเก็บไปเถิงอารมณ์ ฮ้องว่าเป๋นสิ่งตี้บ่มีตั๋วต๋นอะหยัง เป๋นนามธรรมตี้เกิดขึ้นแล้วก็ดับไป แต่ว่าเฮาบ่หื้อดับไป เมื่อบ่หื้อดับไปก็เก็บเอามาไว้ เป๋นความขุ่นใจ๋ เป๋นความบ่สบายใจ๋ เป๋นความหมองใจ๋ กู้คนทดลองกึ๊ดผ่อว่าในชีวิตของเฮาเนี่ย เก็บอะหยังไว้พ่อง เรื่องเก่าๆ ตั้งแต่สมัยก่อนน่ะ สมมุติว่าสมัยตี้เฮายังเป๋นละอ่อนอยู่ เฮาก็จ๋ำได้ว่าอะหยังเกิดขึ้นในชีวิตของเฮา ถ้าเพียงแต่นึก บางทีก็นึกไปก็ใค่หัว เรื่องอะหยังตี้เยียะหื้อเฮาจ๋ำ อารมณ์ดีใค่หัว ตั๋วเฮาก็บ่เป๋นหยังอะ แต่ว่าบางทีเฮานึกแล้วเฮาขุ่นใจ๋ เศร้าใจ๋ น้อยใจ๋ในโจคจะต๋าตั๋วเก่า ว่าเฮาเกิดมายังเหมือนเปิ้น เฮายังบ่สะดวกสบายเหมือนเปิ้น เฮาเป๋นจาใดบ่มีหน้าตี้ก๋านงาน เฮายังบ่มั่งมี แต่ว่าเฮาก็ไปบ่รอด เกิดความน้อยเนื้อต่ำใจ๋เกิดขึ้นกับตั๋วเก่า บอกว่า เออ มีสภาพอย่างอี้เนี่ย ญาติโยม อันนี้ก็เป๋นตุ๊กข์ ตุ๊กข์เพราะอะหยัง ตุ๊กข์เพราะว่าไปเอาของเก่ามาผ่อ มาผ่อแล้วก็บ่ได้ผ่อด้วยปัญญา แต่ผ่อด้วยความหลงผิด ความเข้าใจ๋ผิด ก็เลยได้เกิดความตุ๊กข์ความเดือดร้อนประเภทต่างๆ บางคนเป๋นผู้สูงวัย มีอายุนักแล้ว แต่ก็ยังกึ๊ดเถิงเรื่องขี้เก่าหนหลัง เยียะหื้อเศร้าใจ๋เสียใจ๋ ของเก่าตี้ผ่านป๊นไปแล้ว ก็เอามากึ๊ดหื้อเป๋นตุ๊กข์ อันนี้บ่ดีแน่นอน ศรัทธาญาติโยม จะไปกึ๊ดอย่างอั้นเน่อ จะไปกึ๊ดอย่างอั้น ถ้าเอามากึ๊ด แต่เพียงเปื้อศึกษาเรื่องจีวิต เปื้อหื้อหันว่าจีวิตเฮานี่ ตี้ผ่านมาอะหยังมามากมายเนี่ย ดีชั่ว ดีพ่องชั่วพ่อง สุขพ่องตุ๊กข์พ่อง ได้พ่องเสียพ่อง จีวิตเฮาก็ขึ้นๆ ลงๆ เรื่อยไป จ๋นอายุมาป่านนี้ แล้วเฮาก็ผ่อความจริงอันนึ่งว่า บรรดาสิ่งตังหลายตี้เกิดขึ้นแล้วเนี่ย เกิดขึ้นแล้ว เวลาผ่านไปก็หายไป ก็บ่มีอะหยังเหลืออยู่กับเฮาตี้มั่นคงถาวร ก๋ายเป๋นความหลัง ก๋ายเป๋นอดีต ขอหื้อเป๋นความหลังไปเหีย จะไปหื้อมันเป๋นความหวัง หื้อเป๋นความหลัง แต่ถ้าเฮาป่อยหื้อ ป๋นความหลังผ่านป๊นไปแล้ว แล้วก็แล้วกั๋นไป มันบ่มีเรื่องหยัง แต่ถ้ามีความหวังอยู่แล้ว มันก็วุ่นวายสับสนไปด้วยสิ่งต่างๆ อันนี้คือความยุ่งยากในชีวิต เพราะเฮาเกิดมาก็ต้องมีก๋านสะสมเรื่อยมา เมื่อสะสม เมื่อเก็บไว้ก็เป๋นตุ๊กข์เรื่อยมา ป้อแม่ศรัทธาญาติโยม เฮามาศึกษาธรรมะ เฮามาฮู้ธรรมะ เฮามาเฮียนฮู้ เฮามาฟัง เฮาพิจารณาไป พิจารณาไปนี่ เฮาก็มาฮู้ความจริงว่า ก๋านเก็บอารมณ์ตังหลายไว้นั้นมันบ่ดี เฮาก็มาหัดปล่อยวางของเก่าไปแล้ว แล้วก็จะไปเก็บเอาของใหม่มาใส่แถม นะ เหมือนกับบทสวดมนต์บทนึ่งตี้เปิ้นว่า พาลาหาเวปัญจขันธา ขันธ์ตังห้าเป๋นภาระหนักเน่อ พาละหาโลจะปุคคโล บุคคลนั่นแหละเป๋นผู้แบกของหนักปาไป พาลาทานังทุกขังโลเก ก๋านยึดถือของหนักไว้เป๋นตุ๊กข์ในโลก พาละนิเขปะนังสุขัง ก๋านสลัดของหนักลงเสียได้เป๋นความสุข นิขิปิตวา ขลุงพลัง พระอริยะเจ้าสลัดทิ้งของหนักลงเสียแล้ว อัญญังพลังอิทานิยะ อิทาธิยะ อัญญังพลังอนาธิยะ ทั้งบ่หยิบฉวยเอาของหนักอันอื่นเข้ามาแถม สมุลังตัณหัง อัพพุยหะ หรือญาติโยมตังหลายก็เป๋นผู้ตี้ถอนตัณหาขึ้นได้จ๋นเถิงฮากปู๊นน่ะ นิจฉาโต ปรินิพพุโต เป๋นผู้หมดสิ่งปรารถนาดับสนิทบ่มีส่วนเหลือ อันนี้หมายความว่าเฮาก็ต้องหัดแป๋งใจ๋หื้อว่าง ฮู้จักปล่อยวางของเก่า อย่าไปเอาของใหม่มาใส่ หื้อจิตว่างจากเรื่องนั้นเรื่องนี้ เตี้ยงแต๊จะดับตุ๊กข์ได้ ก็คือก๋านได้ฮู้จักปล่อยวาง เพราะคนเฮาบ่ชอบปล่อยวางก็เลยเป๋นตุ๊กข์ ทีนี้หัดปล่อยหัดวางเหียพ่อง เรื่องอะหยังตี้มันบ่ม่วนอกบ่ม่วนใจ๋ กุ้มอกกุ้มใจ๋ เอามากึ๊ดแล้วมันบ่สบายใจ๋ก็วางไป นะ เฮาก็มากึ๊ดเถิงสิ่งตี้ทำหื้อเฮามีจิตใจ๋แช่มชื่นเบิกบาน นะ อันตี้มันทำหื้อใจ๋เฮาขุ่นมัว ทำหื้อเฮาบ่สบายใจ๋ก็จะไปกึ๊ดเถิงสิ่งนั้น ก๋านตี้จะบ่กึ๊ดเถิงสิ่งนั้นก็ต้องควบคุมจิตใจ๋ของเฮาไว้ เวลาเกิดความกึ๊ดเรื่องใดเรื่องอะหยัง บางทีก็เป๋นเรื่องประวัติศาสตร์ซ้ำรอย กึ๊ดแล้วก็ตุ๊กข์ทันที เดือดร้อนทันที กึ๊ดไปกึ๊ดมาบางคนก็น้ำต๋าไหล เนี่ย เสียใจ๋เศร้าใจ๋ บางทีก็ปอจะฮู้พ่องมีประสบก๋ารณ์มา บ่ากองสิ่งนั้นแวบเข้ามาก็ฮู้ตัน แล้วก็สลัดออกไป ไล่ออกไป โดยก๋านอู้กับตั๋วเก่าว่า เอาแหมแล้ว เอาแหมแล้ว เฮาจะมาโง่แถมแล้ว เฮากึ๊ดเมื่อใดเฮาโง่ทุกที โง่เมื่อใดเป๋นทุกข์ทุกที อย่าโง่เลย อย่าโง่เลย ปล่อยไปเต๊อะ ปล่อยมันไปเต๊อะ อย่าอู้กับตั๋วเก่า คือบอกกับตั๋วเก่าอย่างอี้ บอกอย่างอี้ บอกมันๆ เสร็จแล้วก็ก้อยฉลาดขึ้นมา ก้อยปล่อยวาง ความดีความงามจิตใจ๋ก็จะเบิกบาน ความสดชื่นเบิกบานจะเกิดขึ้นในใจ๋ของเฮา เพราะเฮาฮู้ว่า สิ่งตี้กึ๊ดอยู่นั้นทำหื้อวุ่นวายนักเข้าไป เฮาก็เตือนตั๋วเก่าว่า อย่างนี้เปิ้นฮ้องว่า ก๋ำหนดความกึ๊ดของเฮาไว้ในใจ๋ เฮาก็สามารถจะเอาชนะสิ่งนั้นได้ ญาติโยม ใผเกิดความตุ๊กข์อะหยังขึ้นในใจ๋ ก็ใจ๊วิธีขับไล่ออกไป ความตุ๊กข์ตังหลายนี้ แต่ว่าถ้าขับมันออกไปแล้ว ถ้ามันไปแล้ว เฮาก็จะต้องกึ๊ดแถมหน้อย กึ๊ดว่า เออ ตี้มันกึ๊ด ตี้มันเกิดขึ้นเนี่ย เพราะอะหยัง เยียะหยังมันเถิงเกิดอย่างอั้น สิ่งนั้นคืออะหยัง มันมีคุณค่าอะหยังนักหนาสำหรับเฮา ตี้เฮาจะต้องกึ๊ดเถิงมันเป๋นประจ๋ำ ผ่อหื้อดี แล้วก็พิจารณาหื้อรอบคอบ ผ่อหื้อหันว่ากู้สิ่งอย่าง เป๋นอนิจจัง ทุกขัง อนัตตา บ่มีอะหยังตี้ฮ้องว่าเตี้ยงแต๊ บ่มีอะหยังตี้ฮ้องว่าเป๋นสุข เป๋นความสนุกสนาน บ่มีอะหยังตี้ฮ้องว่าเป๋นเนื้อแต๊ในตั๋วของมัน มันเป๋นเพียงแต่ว่าอาศัยอะหยังต่างๆ หลายๆ อย่างปรุงแต่งเข้าหากั๋น แล้วแสดงหื้อเฮาหันเป๋นภาพมายาตึงภายนอกภายใน คล้ายกับว่าเฮาหันเปลวแดด เวลาแดดฮ้อนเนี่ย ต๋าก็ลายไป เฮาก็ผ่อหันภาพอะหยังอะหยังเข้ามาใก้ เข้าใก้เข้าหายไปเหีย เหมือนเปลวแดด พยับแดด ภาพมายาต่างๆ ตี้เฮาหัน เสร็จแล้วก็หายไป เฮาก็มาบอกตั๋วเก่าว่า เออ นี่เป๋นเรื่องมายาทั้งนั้น บ่มีอะหยังเตี้ยงแต๊แน่นอน เยียะหยังไปหื้อกึ๊ด แล้วก็ทำหื้อวุ่นวายบ่สบายใจ๋ หื้อบอกตั๋วเก่าอย่างอี้ สิ่งนั้นก็จะก้อยเบาไป คลายไป จะมีชีวิตอยู่อย่างมีความสุขสดชื่นในชีวิตประจ๋ำวัน ก๋านอยู่อย่างสดชื่นเนี่ย คือก๋านตี้เฮาได้สิ่งตี้มีคุณค่าสำหรับชีวิต แต่ก๋านอยู่อย่างชนิดตี้กุ้มใจ๋ตุ๊กใจ๋ อยู่ตี้ไหนก็แป๋งหน้าบึ้งอี้นะ มันมีประโยชน์อะหยัง ท่านผู้ฟัง มีประโยชน์อะหยัง นะ มีแต่วุ่นวายบ่ดาย นะ ทำหื้อจิตใจ๋วุ่นวายไปบ่ดาย บ่ดาย ป้อแม่ศรัทธา ญาติโยมเขานี่ เป๋นคนนึ่ง เป๋นคนนึ่งตี้เจื้อว่าแหล่งมียศถาบรรดาศักดิ์ แหล่งมีเงินมีทอง มีทรัพย์สินสลิ่งคาร เฮามีฐานะดี มียศมีต๋ำแหน่ง มีเงินทองนักเต้าใด ก็ยิ่งมีความสุขนักเต้าอั้น หลายท่านมีความเจื้ออย่างอั้น ความเจื้อตี้ว่ามาก็เผินๆ แล้วก็น่าจะถูกต้อง โดยบ่ต้องเสียเวลาพิสูจน์ แต่ถ้าเป๋นอย่างอั้นแต๊ บ้านเฮาเมืองเฮาก็คงจะมีคนป่วย หรือว่ามีคนด้านโรคตางจิตนี่น้อยลงไป บ่ใจ้จะเพิ่มขึ้นตึงวันตึงวัน อู้เถิงรายได้ของคนไทยเฮานี่ก็มีรายได้สูงเหมือนกั๋นนะ ท่านผู้ฟังญาติโยม ในทำนองเดียวกั๋น อย่างบริษัทห้างร้าน ผู้จัดก๋าน หรือว่าคนตี้เป๋นหัวหน้างาน ถ้าเป๋นโฮงเฮียนก็อย่าง ผอ. อี้เนาะ ถ้าเป๋นตางเอกชนก็ผู้จัดก๋าน ผู้จัดก๋านหรือว่าเจ้าของบริษัทนี่ น่าจะมีความสุขนักกว่าพนักงาน เนื่องจากมีเงินเดือนนักกว่า เนาะ มีต๋ำแหน่งสูงกว่า แต่ความจริงบ่เป๋นอย่างอั้นน่ะ ญาติโยมตังหลาย เมื่อหลายเดือนแล้ว ได้มีมหาเศรษฐีของคนไทยท่านนึ่ง เปิ้นหื้อสัมภาษณ์ตังสื่อหนังสือพิมพ์ ตังโทรทัศน์ เปิ้นว่าตั๋วเปิ้นเนี่ยฮู้สึกเบื่อหน่ายกับชีวิต เขาถึงอู้กับตั๋วเก่าว่าชีวิตของผมเนี่ย เริ่มหมดก้าตางธุรกิจ ลึกลงไปกว่านั้นเขาฮู้สึกว่าตั๋วเก่าบ่มีความหมาย เขาก็เลยอู้ว่า ผมจะมีความหมายหยัง ก็เป๋นแค่มหาเศรษฐีหมื่นล้านแสนล้านคนนึ่ง เมื่อเงินหมื่นล้านบ่ได้ทำหื้อมีความสุข เขาก็เลยอยู่เฉยบ่ได้ ในตี้สุดก็วิ่งเต้นจ๋นได้เป๋นนั้นเป๋นนี่ มีต๋ำแหน่ง มีฐานะ มีหน้ามีต๋าในวงสังคม เป๋นเศรษฐีระดับต้นๆ ของเมืองไทย ก็มุ่งหน้าหาเงินทองต่อไป จากหมื่นล้านก็หวังจะได้แสนล้าน จากแสนล้านก็หวังจะได้ล้านล้าน นักกว่าเก่า กำถามก็ว่า เขาจะมีความสุขเพิ่มขึ้นแต๊ก่อ นะ ญาติโยม กำถามตี้ถามไว้เบื้องต้น มีประโยชน์บ่นักสำหรับคนทั่วไป เพราะจาตินี้เฮาก็คงจะบ่มีวาสนา แม้จะเป๋นเศรษฐีแค่ 10 ล้านก็ยังมี 100 ล้านก็ยังมี แต่อย่างน้อยก็ได้กำตอบตี้อยู่ในใจ๋ของคนจ๋ำนวนบ่น้อยได้พ่องว่า เนี่ยอย่างระดับอัครมหาเศรษฐีตังหลาย รวมไปจ๋นเถิงยังเศรษฐีระดับโลก ตี้ขายคอมพิวเตอร์ คุณบิล เกตส์ก็ดี คุณอะหยังต่างๆ ตี้เปิ้นมีทรัพย์นักๆ เนาะ โทรศัพท์ตี้เฮาใจ๊กั๋นตึงวันตึงวันเนี่ย ญาติโยมตังหลาย สินค้าอะหยังต่างๆ คนเหล่านั้นเปิ้นก็บ่หยุดหาเงินหาทองเสียที ทั้งๆ ตี้มีสมบัติมหาศาล จะนั่งกิ๋นนอนกิ๋น ตึงจาติก็ยังบ่เสี้ยงเตื้อ แต่ถ้าเฮาใค่ปะกำตอบตี้นักกว่านี้ เฮาก็น่าจะย้อนถามตั๋วเก่าว่า เนี่ยหยังเถิงบ่หยุดซื้อแผ่นเสียง แผ่นซีดีจ๋ำนวนนัก เนี่ยหยังเฮาเถิงบ่หยุดซื้อเสื้อผ้า ทั้งๆ ตี้ก็มีอยู่เต๋มตู้ เนี่ยหยังเฮาเถิงบ่หยุดซื้อเกิบ ทั้งๆ ตี้เกิบตี้มีอยู่หั้นก็หลายสิบกู้ เป๋น 20 กู้ นะ เสื้อผ้าตี้มีอยู่นักมากมายเต๋มตู้ รองเท้าก็ดี อะหยังก็ดีตี้เฮาซื้อมา บางคนฟังพิจารณา บ่ว่าจะเสื้อผ้ากา เกิบกา บางคนเอามาใส่ยัง มันบ่ครบบ่ไขว้กู้ตั๋ว เกิบก็ยังใส่บ่ไขว้ มีหลายสิบตั๋ว หลายสิบกู้ ก็ยังซื้อมาแล้วก็ใจ๊เหียเตื้อเดียวก็มี สมัยนั้น ยุคนั้นเปิ้นบ่ใจ๊ เฮาก็บ่เอามาใส่ ถ้านิยม ยุคไหนนิยม ไปต๋ามยุคต๋ามสมัย แต่เนี่ยหยังเฮาเถิงใค่ได้แถม เฮาใค่ได้ เฮาใค่ซื้อแถม สะสมแถม เนาะ แม่นกาว่าบ่แม่นว่าญาติโยม สิ่งตี้เฮามีอยู่แล้วในมือ บ่ได้เยียะหื้อเฮามีความสุขไปนักกว่าสิ่งตี้เฮาได้ใหม่มา เสื้อผ้าตี้อยู่ในตู้เป๋น 10 เป๋น 20 ชุด ก็บ่ได้เยียะหื้อจิตใจ๋เฮาเบิกบานเต้ากับเฮาได้เสื้อใหม่ชุดใหม่มา เมื่อตะวานี้ เกิบตี้มีอยู่หลายสิบกู้ ก็บ่ได้เยียะหื้อเฮามีความสุขนักกว่าเกิบตี้เฮาซื้อตะวาออกมาใหม่ๆ อันนี้เปิ้นก่ำลังนิยมกั๋น แนวนี้อี้นะ ทำนองเดียวกั๋น มีเงิน 1 ล้าน 10 ล้านในธนาคาร ก็บ่ได้ทำหื้อเฮาฮู้สึกปลื้มใจ๋ เต้ากับเงินตี้เฮาไปได้รางวัลอะหยังมอกปันก้า มอกหมื่นก้า บางที โอ้ เงินเฮามีในธนาคารเป๋น 10 ล้าน ถูกหวยสองตั๋ว ได้เหียสองสามปัน โอ้ ดีใจ๋ นี่ ท่านผู้ฟัง ถ้าจะมาพิจารณาอู้แหมอย่างนึ่งก็คือว่า คนเฮานั้นมีความสุขจากก๋านได้ นักกว่าความสุขจากก๋านมี เนาะ มีเต้าใดก็ยังจะอยากได้ใหม่มา เพราะเฮากึ๊ดว่าของใหม่จะหื้อความสุขแก่เฮาได้นักกว่าของเก่าตี้เฮามีอยู่เดิม เป๋นประจ๋ำของตี้ได้มาใหม่ๆ นั้น ผ่านไปสัปดาห์สองสัปดาห์ ก็จะก๋ายเป๋นของเก่าไปแหม เหมือนกับของเก่าเดิมๆ บ่ผิดเพี้ยน แต่ช่วงระยะตี้เฮาก่ำลังชื่นชมนั้น เป๋นเพียงเพราะว่าเป๋นของใหม่อยู่ ก็เยียะหื้อเฮาดีใจ๋ ดีใจ๋ตี้ได้มา อันนี้เปิ้นว่าเป๋นสัญชาตญาณสำหรับมนุษย์ บ่ใจ้มีก้ามนุษย์เต้าอั้นอี้เต๊อะ ขอโต้ษเน่อ สมมุติเฮาจ้งเอาน่องไก่หื้อหมาอี้เนาะ ขอโต้ษนะ หมาก็จะล่นไปกาบ กาบเอาน่องไก่ แต่ถ้าเฮาจ้งไปแหมตี๋น มันก็คายของเก่า ไปกาบของใหม่หั้นแถม เฮาจ้งน่องไก่ชิ้นตี้หนึ่ง ตี้สอง ตี้สาม มีขนาดเต้ากั๋น บ่ว่าหมาตั๋วใดก็ต๋าม ญาติโยม ของเก่าตี้อยู่ในปาก บ่น่าสนใจ๋เต้ากับของใหม่ตี้ได้มา เนี่ย ท่านผู้ฟัง ถ้าหากว่าของใหม่หื้อความสุขได้นักกว่าของเก่าแต๊ เรื่องนี้ก็จะน่าจบลงไป แต่ปัญหาก็คือว่าของใหม่นั้นบ่เมินบ่นานก็ก๋ายเป๋นของเก่า ความสุขตี้ได้มานั้นก็หมดไป จางไป หายไป เสี้ยงไป ก้อยๆ คลายไป ผลก็คือมีความฮู้สึกเฉยเหมือนเดิม ฉะนั้นก็ต้องไล่ล่าของใหม่แถม เปื้อหวังจะมีความสุขนักกว่าเก่า แล้วตี้สุดก็วนปิ๊กมาจุดเดิม เป๋นอย่างเงี้ย บ่ฮู้จักเสี้ยง เฮาก็น่ากึ๊ดเหมือนกั๋นเนาะ แล้วชีวิตเฮาจะมีความสุขกา เพราะเฮาไล่ล่าแต่ละเตื้อนี่ เฮาจะไขว่คว้ามาแสวงหา มันก็จะต้องเหน็ดเหนื่อย ไหนจะต้องเซาะแสวงหาเงินทอง ไหนจะต้องแข่งกับคนอื่น เปื้อจะได้มาซึ่งสิ่งตี้เฮาต้องก๋าน เมื่อได้มาแล้วก็ต้องฮักษาหื้อได้ บ่หื้อใผมาลู่ บ่หื้อใผมาแย่งชิง ดีบ่ดีก็เปืองสมองหาเรื่องใจ๊มันแถม เปื้อจะฮู้สึกว่าใจ๊หื้อคุ้มค่า ใจ๊ไปใจ๊ไป มันปุดมันฉีกไป อะหยังเสื้อผ้านะ ก็มีความตุ๊กข์แถม ยิ่งมีจ๋ำนวนนัก แต่ละชิ้นละชิ้น ก็ยิ่งต้องเสียเวลาในก๋านตี้จะเลือกว่าจะใจ๊อันใดก่อน วันนี้จะนุ่งชุดไหน วันนี้จะใจ๊รองเท้ากู้ใด ทำนองเดียวกั๋นกับคนตี้มีทรัพย์นักๆ ก็จะต้องยุ่งยากกับก๋านตัดสินใจ๋ว่า จะไปแอ่วตี้ไหนดี แอ่วเมืองไทยกา ไปแอ่วต่างประเทศกา แอ่วลอนดอน ยุโรป ไปแอ่วจีน แอ่วเกาหลี แอ่วหยัง แอ่วญี่ปุ่น แอ่วหยังก็ว่ากั๋นไป ถ้าเฮาเพียงแต่ฮู้จักแสวงหาความสุขจากสิ่งตี้มีอยู่ จีวิตเฮาจะยุ่งยากน้อยลงไป ปลอดโปร่งโล่งเบาสบาย อันตี้จริงความปอใจ๋ในสิ่งนั้น สิ่งตี้เฮามีเนี่ย มันบ่ใจ้เรื่องยาก ท่านผู้ฟัง แต่เป๋นปัญหาก็เพราะว่า เฮาชอบผ่อออกนอกตั๋ว แล้วก็เอาสิ่งใหม่มาเทียบกับของเก่าตี้เฮามีอยู่ ถ้าบ่เอาตั๋วเก่าไปเปรียบเทียบกับคนอื่นนะ เมื่อหันของเขามีของใหม่ เฮาก็ใค่ได้พ่อง ของเฮามันตกรุ่นไปแล้วอะ นะ ของเฮามีขนาดนี้ เฮาก็หาซื้อมาเดือนแล้วเนี่ย โอ้ หันคนนั้นใจ๊ของใหม่ โอ้ เขาใหม่เหลือเฮาเนี่ย เฮาใค่มีพ่องหาเมาะเนี่ย ท่านผู้ฟัง คงบ่มีอะหยังตี้จะเยียะหื้อเฮาเป๋นตุ๊กข์ได้เป๋นประจ๋ำ เต้ากับก๋านชอบไปเปรียบเทียบตั๋วเก่ากับคนอื่น เปรียบเทียบ ก็เลยเป๋นหนตางไปสู่ความตุ๊กข์ตี้คนเฮานิยมใจ๊กั๋น ก๋านเปรียบเทียบกับคนอื่น เยียะหื้อเฮาบ่เกยมีความปอใจ๋ในสิ่งตี้ตั๋วเก่ามีสักเตื้อ แม้จะมีรูปร่างหน้าต๋า มีแข้งมีขา หูต๋ายังดี ก็ยังฮู้สึกว่าตั๋วเองบ่สวยบ่หล่อ เพราะไปเทียบกับดารา ไปเทียบกับพรีเซนเตอร์ตี้เปิ้นโฆษณา ใค่อย่างอั้น ใค่เป๋นอย่างอั้น ก๋านผ่อแบบนี้ ก็เยียะหื้อขาดทุนสองอย่าง คือนอกจากจะบ่มีความสุขกับสิ่งตี้มีอยู่แล้ว ก็ยังเป๋นตุ๊กข์เพราะบ่ได้สิ่งตี้อยากได้ อู้แถมอย่างนึ่งก็คือว่า บ่มีความสุขอยู่กับปัจจุบัน แถมยังเป๋นตุ๊กข์เพราะอนาคตตี้เฮาผาถนาแล้วก็ยังบ่เถิง บ่มีอะหยังตี้เป๋นอุทาหรณ์สอนใจ๋ได้ดีกับนิทานอีสปเรื่องหมากาบจิ๊น ต๋อนเฮาเป๋นละอ่อนนี่ เฮาก็จะได้ยินได้ฟัง ก็คงจะจ๋ำได้กา ท่านผู้ฟังญาติโยม มีหมาตั๋วนึ่งได้จิ๊นมาตี๋น ขณะตี้เตียวไปข้ามขัว ผ่อลงไปในน้ำหันเงา ซึ่งเป๋นเงาของตั๋วมันนะ หมานี่นะ เงาของตั๋วเอง ก่ำลังกาบจิ๊นตี๋นใหญ่ จิ๊นนั้นก็ใหญ่กว่าตี้ตั๋วเก่าก่ำลังกาบมา ความโลภคือความหลงนั่นน่ะ ก็เลยคายจิ๊นตี้กาบ เปื้อจะไปเอาจิ๊นตี้อยู่ในน้ำ ผลก็คือว่าจิ๊นตี๋นตี้อยู่ในปากตกน้ำจ๋อม หายไปอะ เลยบ่ได้ ศรัทธาญาติโยม สูญเสียจิ๊นตี้กาบ แล้วก็จิ๊นตี้อยู่ในน้ำนั้นบ่ใจ้ความจริงอะหยัง บ่อเกิดแห่งความสุข มีอยู่กับเฮากู้คนในขณะนี้อยู่แล้ว เพียงแต่ว่าเฮาผ่อมองข้าม เฮาบ่ฮู้จักใจ๊เปิ้น เมื่อใดตี้เฮามีความตุ๊กข์ แตนตี้เฮาจะผ่อหาสิ่งนอกตั๋ว เฮามาพิจารณาสิ่งตี้มีอยู่ในตั๋วเฮานี้ เนาะ สิ่งตี้เฮามีอยู่ สิ่งตี้เฮาเป๋นอยู่ คือคนในครอบครัวเฮา มิตรภาพไมตรี สุขภาพจิตใจ๋ของเฮา สิ่งหมู่เนี่ย ญาติโยมล้วนแต่เปิ้นจะบันดลบันดาลความสุขหื้อเฮาได้เหมือนกั๋น ขอเพียงแต่ว่าเฮาฮู้จักชื่นชม ฮู้จักผ่อ ฮู้จักจัดก๋านอย่างถูกต้อง แตนตี้เฮาจะไปแสวงหาความสุขจากก๋านได้ เฮามาแสวงหาความสุขจากก๋านตี้มี จากสิ่งตี้เฮามี ขั้นต่อไปก็แสวงหาความสุขจากก๋านตี้เฮาได้มีจิตเมตต๋า จากก๋านได้หยิบยื่นหื้อ จากก๋านได้เสียสละ อันเนี้ยยิ่งหื้อความสุข ก็จะได้ฮับความสุข สุขตี้ได้หันคนอื่นเปลี่ยนกำกึ๊ด คนตี้ยิ้มแย้มแจ่มใส สุขเพราะเกิดความภาคภูมิใจ๋ในก๋านทำความดี เนี่ย จะทำหื้อจีวิตเฮามีความหมาย จากจุดนี้ก็บ่ยากตี้เฮาจะค้นปะความสุขจากก๋านตี้ว่า ฮู้จักปล่อยวาง บ่ยึดถือ ศรัทธาญาติโยม เกิดมาตึงเตื้อ เฮาก็น่าจะมีโอกาสได้สัมผัสความสุขจากก๋านได้หื้อ ความสุขจากก๋านปล่อยวาง เพราะอันนั้นคือความสุขความฮ่มเย็นตี้ยั่งยืนแน่นอน ศรัทธาญาติโยมท่านผู้ฟังตังหลาย 3 โมงกับ 50 นาที เหลือเวลาแถม 10 นาที อันนี้ก็ปั๋นต๋าหื้อญาติโยมตี้เปิ้นอยู่ตางเมืองฝาง แม่อาย ไชยปราการ เปิ้นอยู่ตางในฮั้วในเวียง ฟัง 96 แล้วก็ฟังตาง 104 ฝายหินนี่ก่อนเนาะ เน่อญาติโยม ส่วนท่านตี้ฟัง 91 ก็ดี ญาติโยมฟังก็ก้อยเอาในเวลาช่วง 4-5 โมง ช่วงท่านสาธิตปู้นเนาะ เนาะ เอาละ เหลือเวลาแหม 10 นาที ญาติโยม ใผจะอู้จะจ๋า จะสนทนา แจ้งผลก๋านฮับฟังเข้ามา ก็ขอเจริญปอนตี้เบอร์ 099 8366 322 เดี๋ยวอาตมาจะไปเตรียมตั๋ว 4 โมงก็จะเดินทางละเนาะ ญาติโยมจะอู้จะจ๋าก็ขอเจริญปอนเข้ามา ลุกมาแล้วก็หมู่นี่เนาะ เดี๋ยวก่อนเน่อ เปิดโทรศัพท์ก่อนเน่อ 099 8366 322 เปิดโทรศัพท์ก่อน เอาละ เปิดโทรศัพท์ละ ช่วงตี้อู้ก็มีโยมเปิ้นแนะนำ กั๋วอันท่านอาจ๋ารย์ อันจะอัน คันบรรยากาศก๋านฟังบ่ราบรื่นก็ปิดเหียกะ แต่ก็ปิดเหีย ฮับทราบ แต่ว่าตี้ม่อนห้วยแก้วนี่คนก็หลายเหมือนกั๋นเน่อ ญาติโยมตางในเวียงก็มาจัดนักโล จ๋ำหน้าได้แต่บ่กล้าไปตั๊ก หลายคนนะ ฟังวิทยุนี่เหมือนกั๋น ก็ก้อยมาร่วมกั๋น กิจกรรมกั๋น มันเหียน้อยก็จะได้ ก็คุ้นเคยเนาะ วิสาสาปรมาญาตี จะมีความคุ้นเคยกั๋น บ่กล้าตี้จะไปตั๊กไปอู้ กั๋วเปิ้นบ่ฮู้จักเฮา เฮาไปตั๊กกั๋นเนี่ย ก็จะหน้าเย่ไปกะเนาะ อ้าว เจริญปอน นมัสการ อ้าว จากตางใด จากห้วยม่วง อ้อ ห้วยม่วง บ้านธิเนาะ เจ้า ฟังชัดดีกา ชัดดี ชัดเจน 96 96 เนาะ เจ้า ชัดแจ๋วดีกา ชัดแจ๋วดี แจ๋วดี โอ้ เข้าใจ๋เนาะ เข้าใจ๋ ตี้ท่านนานันเตศน์นะ โอ้ ทุกอย่างเนาะ ตี้กล่าวไปบรรยายไปตะกี้นะ เจ้า ปอเข้าใจ๋อยู่เนาะ เข้าใจ๋ ถูกใจ๋ ตี้ว่า ม เนาะ อยากได้ไม้ติ๊กๆ เนี่ยเนาะ เออ นั่นกะ เออ มันมีสุขเนาะ นั่นเป๋นความจริงนะเนาะ ความจริงในชีวิต เนาะ เป๋นความจริงแต๊ในชีวิตเนาะ ก็แม่ฟังมาเหมือนอย่างในชีวิตแม่เมื่อก่อนตุ๊กเนาะ เดี๋ยว โอ้ ยังก็ได้ แต่ลูกซื้อมาหื้อติ๊กๆ เนี่ย โอ้ แม่ลูกนักเนาะ ก็ตุ๊ก เดี๋ยวนี้สบาย สบาย อยู่สบาย เฮาบ่อยากได้ ลูกก็ซื้อมาหื้อ เออ เก็บไว้ ไหว้สาเจ้า ฮับสาน้ำใจ๋เขา เจ้า โมทนา ต่อไป เจริญปอน ไหว้สาเจ้า โอ้ วันนี้เหมาะแต๊ๆ อ้าว อ๋อ แม่จรูน เจ้า แม่จรูนกะ โอ้โห ก็ฟังนะ บางคนนะ บอกว่าวางลงอย่าพ่อง วางลงอย่าพ่องเนาะ ปล่อยวางได้ก็เป๋นสุขเนาะ เนาะ เป๋นสุขนะเจ้า ลืมๆ เดี๋ยวก่อนเนาะ เออ เก็บไว้ก็เป๋นตุ๊กข์นะ ไป เจ้า ทำบุญไป ฟังอยู่นะ ไหว้พระ เจ้า สวดมนต์ไปเนาะ เจ้า โมทนา ฟังตลอดแต่กดบ่ตัน บ่เป๋นหยัง โอ้ เป๋นหยัง เป๋นหยัง เจ้า ฟังอยู่เรื่อยนะ ผู้ก็ เจ้า ฟังตุ๊ลุงยองไป ฟังตุ๊ลุงยองคนผูก เจริญปอน 0998366322 0998366322 แม่เจ๊านี่ก็สีฮ้อนอ่วมอยู่นะ ญาติโยมเนาะ เออ อากาศบ่าเดี่ยว ฝนก็ตกนะ ตะวานี่ ฝนตกอะ ตะวานี่ ตี้ดอยหล่อนี่นะ ตกจัดหนัก น้ำปอฮ่วงเหมือนกั๋น แต่ว่าลงมาพ่มเดียวเหมือนเปิ้นเอามาโพไว้เนี่ย สว่าเดียวนะ ลมก็มี แต่ข่าวเปิ้นก็ว่าพายุ พายุจะมาเนี่ย แหมวันสองวันไปตางหน้าเนี่ย ภาคเหนือเฮานี่ เจริญปอน ไหว้สาเจ้าท่าน จากตางใด แม่น้อยบ้านหม้อเจ้า แม่น้อยบ้านหม้อ บ้านหม้อสันกำ ห้วยทรายสันกำแพง อ๋อ เจ้า บ้านหม้อห้วยทราย ฟังชัดดีกา วันนี้ฟังชัดดี เจ้า โอ้ สบายใจ๋ สบายใจ๋ มันตึงมีแก่เนาะ ปอเข้าใจ๋อยู่ มันตึงแวบอะ แวบขึ้นมาเลย เจ้า มันตึงมีเนาะ ตี้เก่าจั่งเมินแล้วก็ดื้ออันขึ้นอยู่ อยากได้วางอย่างท่าน เนี่ย เออ หนักนักก็ปล่อยวาง เหนื่อยนักก็พักบ้าง เจ้า คติสอนใจ๋แต๊ๆ วันนี้ เออ เจ้า โมทนาเน่อ ไหว้สา บ้านหม้อห้วยทราย 0998366322 เจริญปอน ไหว้สาเจ้าท่านพระครู จากตี้ไหน จากลำปางเจ้า ลำปางนี่อำเภอหยังหา อำเภอแม่ทะเจ้า โอ้ ไก๋เหมือนกั๋นนะแม่ทะนี่ ปด ไก๋ โต้ ไก๋เจ้า ฟังคลื่นหยัง คลื่น 26 ก็ฟังได้ 104 ก็ฟังได้เจ้า ปดโต้ ได้เปรียบโลดแหละ ได้ตึงสองคลื่น สายขาวเจ้า เอาสายต่อไปหน่อยเนาะ เจ้า แม่ทะนี่อัน เพ่กะติดเลยอัน ห้างฉัตรไปแหมกำกะ ห้างฉัตรนี่มันจะได้ฟังต๋อน 6 โมงปู้นน่ะเจ้า อ๋อ ปล่อยมันเนาะ มันจะฮับเนาะ กั๋นเจ้าๆ ใช่ไหม เออ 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 เจ้า เออ ได้ยินชัดเนาะ ฟังตลอดเจ้าเนี่ยนะ โทรไปมันบ่ติด โอ้ ยากเนาะ ดีใจ๋ ดีใจ๋กะ เจ้า โทรมาครั้งแรกกั๋นเนี่ย หืม ท่านเนี่ยก็เจ้า เจ้ายองเตื้อนึ่ง เออ อำเภอแม่ทะ มันจะติดเนาะ ฝายหินก็ได้ ดอยสุเทพก็ได้เนาะ เจ้า ขอบคุณเน่อ เจ้า ไหว้สาเจ้า แม่ ฟังตลอดเน่อ แต่มันโทรยากเนาะ เป๋นหยัง เป๋นหยัง พยายามเอา เจ้า พยายาม เจริญปอน ไหว้สาเจ้า จากตี้ไหน สันพระเจ้าแดงเจ้า ว่าจะได้สันพระเจ้าแดง โอ้ย ชัดเจนดี ฟัง 96 เจ้า 96 เนาะ เจ้า ชัดแจ๋วดีกะ ชัดแจ๋วดี เราฟังแล้วมันเป๋นคติสอนใจ๋เนาะ โมทนาเน่อ เจ้า ฟังกู้วัน ฟังกู้ต๋นกู้องค์เจ้า ดีแล้ว ดีแล้ว เจ้า อยู่ดีมีสุข ก๋ำลังใจ๋ ขอเป๋นก๋ำลังใจ๋นะเจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน เจ้า เจริญปอน เออ ไปกดหยังนักนะ อันน่ะ เออ นั่น นี่ ลุ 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 อ๋อ สายใหม่มา เจริญปอน ติดแล้ว เจ้า ไหว้สาเจ้า ห้วยโทก เจ้า อนุญาตโทรก่อนนะเจ้า ห้วยโทก ป่าปู ฟังอยู่นะเจ้า โมทนาเน่อ เข้าใจ๋ดีนะเจ้า สาธุ เจ้า เอาสายใหม่มา จ๋ามไปกำ เสียงเปลี่ยนไปเลย เจริญปอน เจริญปอน เออ ใหม่มาใหม่ เจริญปอน เจ้า จากตี้ไหน จากตี้ไหน จากแม่ริมเจ้า แม่ริม โอ้ ฟัง เจ้า ต๋ำบลหยังแม่ริมนี่ อะหยังก็เจ้า อยู่ต๋ำบลหยัง ต๋ำบลเหมืองแก้วเจ้า อ๋อ ฟังชัดดีกา ชัดเจ้า จากคลื่น 104 เจ้า 104 เนาะ อ๋อ วันนี้ฝนตกอยู่เจ้า ฝนตกเนาะ เจ้า แม่ริมฝนตกว่ะ เออ ลุกเจ๊าเหมือนกั๋นกั๋นนี่ ตื่นกี่โมง ลุกเจ๊าเจ้า ตื่น ลุกเจ๊าเปิ้นก็ บางวัดก็ฟังตุ๊ลุงเนาะ เออ เฮ้อ วันพูกกะ ตุ๊ลุงจะมานะ เจ้า โมทนาเน่อ ฟังปัน แล้วก็ เจ้า สาธุ ขอบคุณมาก ดีแล้ว โอ้ ระฆังดังละ 4 โมง อ้าว จ๋ามไปกำ เสียงเปลี่ยนไปเลย เอา สายสุดท้าย เอาเหียเก้าสาย สายตี้แปด เจริญปอน ไหว้สาเจ้า จากตังใด แม่พันธุ์ ตงม่าน เจ้า เจ้า โอ้ ตงม่านก็ได้อยู่กะ เจ้า ได้อยู่ อ๋อ ตงม่านบ้านป้อหนานแก้วปู้นกะ เจ้า ป้อหนานแก้วแต้มลึกนะ ฮะ อยู่ใก้วัดศรีบุญยงค์ อ๋อ ป้อหนานแก้วแต้มลึกเนี่ย เจ้า ได้ยินทีก่อนี่แม่ ฮะ เจ้า เดี๋ยวนี้ มานอกนี่ อยู่ในห้อง เออ ในห้องใค่ได้ เอาสายต่อกะ ต่อสายขึ้นไปหน่อย เจ้า จะฟังคลื่นไหนนี่ อุ้ย หืม ฟังสถานีไหน ไหนเหีย อุ้ย ตงม่านมีไหนเหีย เออ เอา สายใหม่มา สุดท้าย เจริญปอน ไหว้สาเจ้า เอา ว่าไป จ๋ามอยู่ก็ว่าไปเนาะ แม่เฮาจ๋ามอะ เจ้า อู้ต่อไปเลย อากาศหวัดมาเยือนแล้วเจ้า อากาศมันเปลี่ยน อ๋อ เจ้า วัดเกตการามนะเจ้า เออ วัดเกตการาม โมทนาเน่อ การได้ปลอดภัยเจ้า สาธุ เอา ยุติไว้เต้าอี้ก่อน อาตมายั้งเปื้อจะฟังโยม โยมก็ยั้งฟังอาตมา ต่างคนต่างยั้งก็เลย สัญญาณเงียบไป เอาละเนาะ ลากั๋นก่อน ศรัทธาญาติโยม จะเดี๋ยวพระเณรเขาระฆังดัง เขาก็จะทำวัตรเจ๊า อาตมาก็จะไหว้พระเหียสักหน้อย แล้วก็เดี๋ยวรถมาก็ออกเดินทาง เปิ้นไปฮับครูบาอาจ๋ารย์เปิ้นอยู่ นัดเปิ้นไว้ตี 4 หลายต๋น เจ็ดแปดต๋น ไปกั๋นหลายต๋น ออกไป 4 โมง ไปฮับสันป่าตองปู้นก็มี เถิงเวียงป่าเป้าก็ประมาณ 6 โมง 7 โมง ยิงตรงไปวัดพระแก้วปู้นเลย วัดพระแก้วเจียงฮาย นะ เสร็จเรียบร้อยก็ไปพะเยา ก็คงวันค่ำเนาะวันนี้เนาะ ช่วงบ่าย 3 นี่ได้ปะกั๋นเน่อ ศรัทธาเน่อ วันนี้นะ วันพูกก็มาปะกั๋น เวลาเดิม บ่าย 3 แต่เมื่อเจ๊าก็ วันพูกก็ฟังท่านชัยวัฒน์ นาคเสโน ต๋อนนี้ฟังลายนี้ไปไหนเต๊อะเน่อ เดี๋ยวอาตมาจะต่อสัญญาณไปลำปางก่อนเนาะ หื้อต้านสาธิตได้มาอู้มาจ๋า ต่อเนื่องเวลาไปเลย เป๋าะเถิง 7 โมงปู้นนะ ต้านสาธิตบ่มีคั่นรายก๋าน ส่วนญาติโยมตี้ฟัง 96 ก็ตึกตี๋ 5 ตี๋ 5 เถิง 6 โมงก็ทำวัตรเจ๊ากับวัดเจ็ดลิน ส่วนตางวัดฝายหินเปิ้นก็จะเตสน์ธรรม เป๋นธรรมเมือง วันนี้ถ้าจ๋ำบ่ผิดก็ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตี้ 104.5 วัดฝายหิน ส่วนตางเมืองฝางก็ฟังต่อเนื่องไปเถิง 6 โมง ส่วน 91 เฮาแล้วก็เครือข่ายคลื่นสีขาวก็ลากยาวไปเถิง 7 โมงปู้นเลย ตั้งแต่เวลานี้เป๋นต้นไปเนาะ ถ้าจบจับเวลาก็แต่ละสถานีเปิ้นก็ได้ตัดเข้ารายก๋านปกติของเปิ้น ส่วนตี้ต้านสาธิตนี่ก็ขอโอกาสประชาสัมพันธ์เจิญจวนญาติโยมเนาะ ญาติโยมจะไปร่วมตอดกฐินตี้ต้านสาธิต สถาบันธรรมาภิวัฒน์นี่ก็วันตี้ 19 ตุลา 19 ตุลา ก็แหมวันสองวันนี้จะได้เอาข่าวมาประกาศ อาตมาภาพได้ฮับตังญาติโยมตี้เปิ้นฟังคลื่นสีขาวนี่พ่อง ญาติโยมตี้ติดต๋ามตังวัดฝายหินพ่อง ตี้เปิ้นจะไปพ่องก็ติดต่อมา บ่าเดี่ยวนี้ 300 กว่าคนนี่เต๋มละ ตี้จะขึ้นรถไฟไปนี่เต๋มหมดแล้ว แต่เดี๋ยววันสองวันนี้จะไปลุกพะเยามาก่อน เปิ้นจะเพิ่มโบกี้หื้อก่อ ถ้าเปิ้นเพิ่มโบกี้หื้อ เฮาก็จะได้หื้อศรัทธาไปตวยกั๋นแถม วิธีก๋านไปก็รายละเอียดจะใดนั้นก็ก้อยมาอู้กั๋นเนาะ ค้างแถมเมินอยู่ แต่ฮู้ก๋ำหนดวัน ไปร่วมตอดกฐินตี้สถาบันธรรมาภิวัฒน์ตี้ต้านสาธิต ก็อินดูต้านเนาะ เณรไปเฮียนหนังสือ เณรก็ลูกเจียงใหม่เฮาเนี่ยไป ลูกวัดสวนดอกเนี่ย เณรบาลีสาธิต เปิ้นเอาไปเฮียนตี้ลำปางปู้น 30 ต๋นก่อนนะ บ่มีตี้พัก บ่มีตี้นอน ก็เจิญจวนเนาะ ศรัทธาญาติโยม ต๋ามกุศลเจตนา ก็เดี๋ยวต่อสัญญาณไปลำปางก่อนเนาะ ต้านก็คงจะรอหั้น อาตมาว่า 4 โมงเน่อนะ นิมนต์